Mas tinha mais um drone de pessoa. Oi. Mày đã phụt vai đó. À, phụt vai đó, rồi bây giờ vô vô cho mình nhầm. Ba, ayo nhìn lực ba sát sát đó, ba bồn bồn. Ba khmui khmui. Ayo anh đây. Nì cái lực bắn này. Ba, tôi là mày là mọi mày bọn lại lo vẹp đại pro tiên đó cơ em à. Ba, mà đây là con chặt phụt cho hết như đứa sản phẩm phía cột miền đi. Ba, bây giờ mà theo sản phẩm này, mà theo sản phẩm này ba. Sau đó cô bà tuốt bao tiền này đi và thân em xong sạch xa và đây khang và khai cầm phong chân năng bởi mình riêng và đây khai cầm phong chân năng này tiếp lập ta cho lên tiếp lên ấy em mình đang bay ba khang khang bò đi bố khơi nha cho lòng là hốt khơi bà đây tôi bà chọp đi của mình giải ơi bà tôi bà chọp đi ta chưa rung xe ông bà rì bà xong chưa rung xe và sau đó việc lại prod viên cầm phong trở lại cho môi đường bò đi bù và cầm phong trở lại miệng ai sẽ tán phố xo nè nhà nhọc ban đó là cầm phong trở lại cho mẹ mọi người đây và bạn đang biết sau đó việc lại bảo việc lại prod đó mình thò bản án đấy bởi vì mà sông xa xa môi môi bồn bồn và tông tông vào sông xa đây nè đây còn linh trừ tùm rung bọc đấy nè và cũng trẻ đi sao vậy nhé nè một bánh mà riêng mà kìa nhé ôi còn lo men ba mới đâu vợ trai cái thế vay ạt mán gặp bật men còn thấy còn nọ còn bánh mà riêm xa này ba còn bánh mà riêm xa này ôi để bánh cho mình ớt đi gì ơi ba thôi chưa rung xe tao có khnía bây mới vào sân chưa rung xe chưa rung com trơ và chưa rung com trơ tao có khnía nè bong bon chưa rung com trơ tao có khnía nè ba chưa com trơ tao có khnía bong bon bây mới chưa com trơ tao có khnía và sẽ rắt và sẽ rắt và sẽ đây và sẽ đây luôn và đây chỗ thằng nọ xa nè và đây lưu ao đi lịch đọc và chun tư và chun ôi ở sài gòn thì ở sài gòn thì mà gì mà dân mưa pizza mang sốp hết kể là có mà dân khơi tha công phong thằng lai mà miết lá chiên mà miết tôi chiên và miết tôi chiên rồi đây chỗ cả nhầm bảo vệ cái đó thằng nọ và chun và đây ia thằng nọ xa nè mà đi ô bay pa tao à vài là cruise ấy ô phần tu khang cầm phong trở lại mà phần tu cầm phong trở lại phần môi ấy bây mình phần môi tôi phí mà tôi chẳng biết mà tay khlấm á bây mình mà tôi khlấm á mà ôi dù vi này em nha ôi dù vi đó là vi đó là trông thọ đặt mà nè thọ đặt và xong ra bây chạy cái tê sân ta xe tặng ngọc nia bông bông prim mới được xe tặng ngọc nia nhé và xe tặng ngọc nia và sau đó cam của cô ấy chiên chưa đâu vẹp lại pro để làm chơi lịch lịch mua lịch pí nữa và cô ấy nó prim mình vẫn và để làm lịch muối á và để làm lịch muối và sau đó cái này kia sẽ thành đại pro đây và sau đó bạc cala bạc cala bỏ đó nên người bạc cala đi và bạc cala đi vô cái chop nó phượt đi và sau đó bạc cala bỏ đó nên là nghỉ đi prim mình vẫn mà nên là nghỉ đi và ta chẳng chưa rung xe tặng ngọc nia bởi mặt chúng ta cái chuyện như mà xong chưa rung xe bàn chẳng được khó tặng ngọc nia và xong rạp bà lực tui nó phải xây cái lá bát kèn nơi bởi cam bởi chìa bởi bà dương và cái đồ chìa bà lực tui và phải xây cái hạt lực tui bát kèn ở đây và bát kèn ở đây là đi chạp ra và phô phô bà ra và chạp ra miền cam thịt bà gút bát kèn ở đây bà ra bởi mặt chúng ta cái chân wow nè ôi và thê si bát ta hai thê si bát ta hai và bao giờ mưa mà thì ngày đi lên mà bán cu và ngày đi khi lên mà phật đấy ta mà cu đừng thế mà phật đấy là cu đây mà cu nâng nè mà ta xong mày đâu xong mày đây thì ngọc liên đây mà đi mà xong mày đâu xong mày đây thì ngọc liên nè ngọc bốn dạ cho thằng mà vinh mà lên bay pa đã lên lên pram bay một chút ôi thằng mà chênh cái rai qua thứ hai chênh cái rai qua thứ hai và lên phần tư phần bay tôi bay và phần bay sẽ ra phần chạy cái tê và một phần mấy tiếng khơi nhỉ mà mình thật tôi ở miền sở mặt tập hiệp tới ná và phần đây còn là phần tư nít còn mình toàn và khó thật chênh đây phần đây còn tha bà dân mới khơi tùm rung linh và khó khơi thật lõ trên khang bò đi bố tiết á mà khơi tôi chứ phần đây lõ tùm rung linh lõ trên bò đi bố tiết mà chẳng là bộ phần chứ mà xung chui còn trô thì có cái đi và xe thì có cái đi bóng sầm mươn á bóng sầm mươn xe nấy bóng xe hai đi nơi
บ้านมันทอนเสียผสมช่วยเสียทั้งคนในไลน์ผมนะบ้านบ้านผมเลยจัดไปดูจัดไม่ได้พ้องนะบ้านจัดไปดูจัดไม่ได้ทำไมถึงไปการคอนโทรลพ้องบ้านเลือกจัดทั้งคนในไปไหมนะบ้านสำหรับตากรมกำปองตลาดคืนนาบ้านทงเมียนตะมวยเด้บ้านแกมันตู้จุยบ้านจังเรียเสียวนั่งกับตู้จุยนะบ้านเรียเสียวนั่งบ้านสั่งอะไรยังเบอร์บอกแล้วทำบัตรทอมนะบ้านสับบัตรทอมแล้วนะบ้านเสียให้นะบ้านสมือนักขึ้นบ้างขึ้นชราบ้างก็ไอ้ทั้งไงนี่เต้าหน้าบ้างไงดิโอ้ยสมัยหลอดคิดโจธนาฉลองวิ่งโยธนาฉลองเอามาวิ่งแน่ว้าวยักษ์กอดเบ็ดไม่แต่กอดตะบกัดตะดอนเลยตบพึ่งพึ่งโอ้ยแน่เมาโอ้ยผ่อนเชิงผ่อนนายไอ้ขโมยไอ้มาผ่อนเชิงผ่อนนายไอ้มาเยอะกับบงตะลายก็ให้เนี่ยบงลอนจังเลื่อนเนี่ยจังเลื่อนโยธนาจังเลื่อนบางยามไอ้รวยไหนรวยรวยย้ายบางยามไอ้รวยย้ายนะยันเลือกไงบังประชลถนอกไปโจลเลยเยอะมันบังเติมมูทีถนอกมาคราวจะวิ่งกับพงกับไล่เชยยังไม่ไอ้ทายตุ่มรงเลยบกวดมีนปาเซมีนไอ้บกวดนะเอ็มนะไอ้ทางบอดิโบเคยนักถนอกไปโจลชราบถนอกไปโจลชราบอดิโบในบังไปโจลเยอะมันอัดมันเลยไปฟาเตพี่เฉินกับพงกับไล่เลยไปฟาทางเลยไปฟาเตตุ่มรงบกวดรอตาบางคนเนี้ยบาดเจ็บมารอยเนี้ยบาดเจ็บมารอยเนี้ยมาส่งเชียร์ทางนี้บ่าสมชื่อแชร์ทั้งหมดนี้ชมวยนําเพลง SNE Volleyball นะบ่าชมวยเพลง SNE Volleyball สมชื่อแชร์ทั้งหมดนี้ประมาณยังบ่าโอ้ยแน่ๆๆโอ้ยซีมาเตะให้ซีสวีมาเตะให้บ่าหาเลขปันตุที่ได้บ่าทางกระพุ้งตะลายปันตุที่ได้กระพุ้งตะลายปันตุ10ให้ประมาณยังบ่าโอ้ยโจตะญามมาเวក្រោយเอ้ยบ่าปันตูตีไทยปันตูตีไทยบางคนปันตูตีไทยดับมุ้ยสายตรังเชิงไกรบาดแต่เฮ้ยบาดสายตรังเชิงไกรบาดแต่เฮ้ยบาดบาดเชิงไกรบาดเชิงไกรมาเล่นประมาณเซตมาเล่นพรำเซตสตังนะบ่าต้องมาเซราคนชนะบ่าจังเลือกกับบงตลายใบเซตโซโซน่าเนี่ยบ่าใบเซตโซโซน่ากับบงตลายเนี่ยบาลปูเซียสุพรรณบ่าจุดเด็ดสู้บ่าเซียมันสลายไม่ได้ที่บ่าสลันนะธนาเกล้าบ่าคนชนะลปูอคุณบ่าสลันธนาเกล้านะอคุณโอ้ยสวีลอนนะบ่าคนใส่บ่าสวีลอนนะอย่าไว้ธนาจะเว้งลอนนะโอ้เนี่ยหลักเกียร์โอ้ไหลล้อกันแล้วเขาเล่นมวยแล้วก็เล่นมวยสมัครสนามด้วยไฟล้อเนี่ยเลือกเด็ดเลือกกลายเป็นมุดพระประโจนเด็ดโจนโจนว่ะยกมาโน้ตเวงไปโน้ตเวงสมัครเตะแล้วสมัครเล่นมวยเด็ดโอ้ยอันนะไว้เจอกันด้วยสมัยโอ้ย my god อันนะพาไปเด็ดโอ้ยอาจจะดีโอ้ยตั้งกระสายโจมาตั้งกระสายโจให้ตูนิกตั้งกระสายโจให้นี่โจธนาโมเวโอ้ช่วยบ้านแก้บ้านด้วยบ้านเลี้ยงอะไรปลาบุยด้วยไฟโอ้รอนะไฟสีปลาแต่ไฮเลี้ยงกับบุยรอเมนเทนบ้านกับละก้อนเลี้ยงบุยรอเมนเทนบ้านจะเป็นส่วนบางบนเยอะบ้านนี่กับละการนี่เราไม่เอาม้อยมาแน่นลางมาแวะไรโปรดอะไรนึกถามเจอพี่เล็กมุยบ้านทางกับปงตะไลมาสิว่ากับปงตะไลมาเตะเจนใครได้มากับปงตะไลมาอัดมันเตยนาทีบอลถึงเงินดีเตยให้นะอัดมันเตยชื่นเวียดนามชื่นไอ้ที่ได้บอลนะว้าวโชกันย่ำมาเลยประมุ่ยได้ไวทีสอุ้ยโอ้โอ้แม่นเวลาเขาเลยประมุ่ยมาเลยมุ่ยทีสเออว้าวรอไปเต้นนี่สกอร์อะไรนะสกอร์กันแล้วก็เลยประมุ่ยนะประเดี๋ยวมาดึงมาตู้จะไม่ละบอลไม่บอลเป็นไงเอ็มอ่ะรอมาสมัยจะเพี้ยไวไวละหดมั้งกันแล้วเขาเลยประมุ่ยเราเหมือนเดิมมาเกล้าการนี่ไอเจสไรมาเกล้าการนี่มาโยกข้ากับปุ้งตัวลายจะให้มาได้บัตรตีกันหามาจีบัตรงานเลยต้องไปไทยมาจมเรียบสู้บ้างมาเล่นชิทอมด้าเล่นแหมสักมาเนี่ยเนียงเรื่องมาสุดไรมาสมือนบ้างมาหงอยเด็กปีกมาเมื่อเธอตีราหยุบไม่เนี่ยยอมได้มาชอบได้ต้องเธอตีราหยุบไม่มาชอบมองหนุ่มวัยปีได้ต้องมามายกตัวด้วยมันเกย์หยุบไม่มาลายถือกาบันดาเบอร์วิดโอคางโอนโปนในทางในทางนี่หนูมาจอบยกไปนึงตอนจอบเนี่ย
มาวิดีโอเดิมมันเชนใจชวนใครมาเยี่ยมแต่สนามปรกเมย์นี่มามาจบต้นด้วยเป็นมันเกย์นะออนอะไรนี่มาดาวกับปงชนังดีได้มาถ้าชูรุมเสียปริมาณผสมชูรุมเสียต่างคนนี้นะมาผสมชูรุมเสียต่างคนนี้มาสุดท้ายปริมาณเยอะแบบนี้ตัวละไม่ละมอลมั้งมันตายบ้านล่างมาดาวแหวกไรพรอดปริมาณล่างมาดาวแหวกไรพรอดนะโอ้ยจับกันยามฟานเนี่ยตุ่มรงเลี้ยงล้อบางครั้งบางกระพงกระไรเวลาเขาโอ้ยในโจกันยามสาธิตลึกในไปพลึกโอ้ยบ้าแต่ว่าไว้บ่าวิ่งก็มาเชนโกนโกนกันได้ไหมบ้าทางบริบุตึงทีไรเชนกันโอ้ยอยู่ไว้มาเออยกมาตาได้ล้อมเลยโอ้ยชูยอดฟานตีชูยอดฟานตีบ้านี่เรื่องมันเยอะมาในมุมนี้กีฬาคอเลยกับมวยนี่กดไฟกดไฟล้อกีฬาคอเลยกับมวยมามวยใส่มาก็ได้ไฟล้ออายาอายาซีสวีปาร์ตี้ซีสวีตี้มาเลยประตูมาข้างกระพุ้งตะไลมากระพุ้งตะไลล้างประตูเลยตาใจมาโอ้ช่วยช่วยมาปานมาวิ่งนะมาถ่ายฉลองโยกมาล้อมันเส้นไฟนะพลึกโอ้ตลอดไปเลยกระจอกนี่ได้ด้วยกีฬาคอเลยดับมวยดับบอริบูมากีฬาคอไอสตันดังกันโน่บ่าโซลีเคียนนั่งกับคางบอริบูบริมันบอริบูมาให้ในคางการอะไรอย่างนี้บ่าคางกำบุงตลาดมาในโจกันยำโอ้ยจับกันยำล้อล้อมันเช่นไวปันไวปันหันไปโจนี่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 บ่บ่คนใส่ระเพียมเอ้ยเลือกปาเซสอันนะไวโอ้ยอันสลองตีในกีฬาคอเลยกำบุงบ่าคนใส่เลยบุญตัวยังยังน่าควัดเปรงไวเนี่ยบริมันเปรงไวมาเปรงไฟนอนมาตอนกับเปรงไฟเนี่ยคนนั้นคนนั้นได้แต่กระเล็กเล็กมือกระลาคอเลยกับมุ้ยมามาได้แต่กระเล็กเล็กมือกระลาคอเลยกับมุ้ยนี่กระลาคอเลยกับมุ้ยนี่มาเคยกดไฟประมาณครอบบาทเข้าเจ๋บาทเข้าเจ๋มาเนี่ยมาเทศนาบรรโตเนื้อเต้าตุ้งงูเชิงกระไรมาได้บาทคนเลยกับมุ้ยมาเชิงกระไรตาไฮเชิงกระไรตาไฮมาประตูปอดโบผมบุญโอ้ยมาประตูคางมากระพงตะไลนี่มาเพย์ตาไฮเนาะมากระพงตะไลกระเพยได้บอดิโบกันจะประมูลดิมาต่อเทศนาบรรโตในโจทะโอ้ตำรงถนอมล้อนะมาถนอมประโจลวิ่งมาเอายักษ์มันประโจลเลยแต่ละก็เอายักษ์ไอ้หนักทั้งมือโอ้โจลอันซีเอซีไอ้เน่มาแต่ละก็เล็กมุ้ยมาแต่ละก็เล็กมุ้ยยังเคยนะควอเตอร์จิงกี้มาควอเตอร์จิงกี้มาบาเลยตัวฉกมากนะกีฬาคอเล็กมวยโอ้ยสวีตเตอร์อัดฉลองตีกีฬาคอเล็กกับมวยมัดล้อบันไดสวีอัดแมนล้อบาสวีโค้ชบาสวีโค้ชไอ้ยังเคยทางบาสำหรับโอนโอนใส่ใส่กุญมวยใส่ใส่เคยควัดเล่นทางกระพงแต่ไลน์นี่ควัดเล่นเตยตุ่มรุ่งเชิญบาในจิตนาแล้วบริเวณจิตนาบางแข่งรีเยอะง่ายช่วยคอนโทรลต่างคนนี้ช่วยคอนโทรลต่างคนนี้นะบางคนนี่ไว้โอ้โหบาบาปันตุมาเพย์ปีแต่ให้นะมาเพย์ปีแต่ให้ในขนมบาเซตีมุยบาสำหรับปกรมนี้ก็หาคาเวะไรพรอได้ไปเป็นตันดามจีลิกีนะตันดามเล็กมวยเลยตันดามเล็กมวยเลยบาสำหรับปีกันละก็เลยผมบุญล้อเมนเทนมาโชว์กันยามไอ้ยักษ์ไม่ต้อนฉลองมาวันนี้โอ้ยเนี่ยล้อเมนเทนเซวานเตอร์ทุนนะมามากรอมรอบเตอร์รอบเต้าบาบาทเวอร์กีฬาคอทางบอลในบอลจับสวิตช์มันที่บาจับโมไปบาสวิตช์ตัวมวยจุดโมมันสร้างเล็บเลยมันสร้างที่แต่ว่าถ้าเราไปโจลโดยทางบอลในบอลว้าวบาเลือกได้สะอาดบาไปโจลหล่อนะถนอมมาวิ่งมวยหมอลีหัวสมชัยมาถนอมดิมาบาเนี่ยโยชลองมาวิ่งโยถนอมมันเนี่ยถ้าเราไปโจลตัวมากีฬาคอเลยบุ้มมวยบาตอนเราตำรงกีฬาคอเลยบุ้มมวยเลยตอนโรลในสนามโอ้ดาวโจลเนี่ยปัจจัยกิติมาปัจจัยกิติมาเตะสับซ่าทำไมมึงบ้านนี่โอ้ยกีฬาคอเลยดาวโรลไวบ้านเออกีฬาคอเลยดาวโรลไวบ้านประตูมาเพย์บูนได้เหรอมาเพย์บูนมาเพย์พรำตกดับมาจังสำหรับโอนโอนห่างวงตะไลล้อไม่ได้เคยถมลงเลยมากอดล้อคลั่งมาเคยกอดตู้ตู้ยังไม่ตู้ตู้ตู้เหม็นเต้นมาตู้ตู้เหม็นเต้นแต่ก็เล่นเตยตุ่มรงมาควอดมีนปาเซมีนถนอมมีได้มาเอ็มนะมองมาเอ็มนะมองมาอะไรยังรองจำเดชนาการกดเซตีปีบรรโตเปรย์มันยังไงมาเชื่อใจฟ้องเปรย์มันเลยซานแต่ยังไล่กระดาษไงมาชมไล่กระดาษไงต่อจังเต้
อาจจะมีปัญหาขนาดได้อินเทอร์เน็ตนะบ่าได้อินเทอร์เน็ตติดติดบ่าจันเนียบอนมาสุดใสนะเนียงรันมาสุดใสบ่าชีวิตพญาเลือดดาวไทยบ่าชมเรียบสู้บ่าเรายืนยันจะสไลด์นั้นสมัยแต่บองบองบ่าบองบองปูมีเงินจะได้ไหมนะบ่าขวัญเชิญมาโชว์รวมคอนโทรลนะกุ้งโชว์รวมคอนโทรลขมุยขมุยบ่าโอนโอนอ่ะบ่าแต่ทีนี้เกิดติดเพียบเงินท่าบ่าเหี่ยวเวลติดบ่าอัดโดยจะรอดดองที่บ่ารอดดองเงินท่าติดเพียบคือเชิญบ่าบางคนยังโจรุ่งจะสาชันมาไงนี่เห็นเวลติดมาเวลติดจ้ะไงนี่มาจะเมื่อทางบอริโบว่าบอริโบนี่คือทางภายในบรอดทะเลมาได้ว่าในบรอดบอริโบคือเอาแหวนเอาแหวนควายนะมาทะเลมาทะเลเอาแหวนควายอย่างทางบอริโบมาภายในภายในนรีนี่คือล้างล้างมาแหวนไรพรอดมาสำหรับภายในนรีมานรีนี่ล้างมาแหวนไรพรอดใช่เลี้ยงจะพรึกกระม้องมาหนึ่งนั่งไงบ่าเลี้ยงจะพรึกกระม้องนั่งเลี้ยงจะพรึกบาลงเงี้ยมากูเทียดนะบาลงเงี้ยมากูเทียดลงเงี้ยยังกองจมวยนึงบ้าบ้าแต่จมวยเชียดยังปลาจมวยนึงอ้อยดอกผมมวนบารันทีนะบ้าจวนเมาเงี้ยเทียดบ้าจวนเมาเงี้ยเทียดจมวยลายบานประมาณสักเนี้ยบัดนึงฮาจูบ้าอารุนสุสไลบังบุญบริมันอารุนสุสไลนะบ้าอารุนสุสไลบังบุญตะปอกนี่บ้าบ้าแล้วนี่ชูรุ่งเจสนาบรรโตจมวยนึงเสร็จติดปีบ้าแก่ประเกียดบ้าแก่ประทุดแหวกไรโปรดนามเชลิปีบ้าระเวียงบ่าเชลัยกับปงตะไลป้าฟ้าชมวยนั่นเชลัยบอริบูบ่าปงตะไลป้าชมวยบอริบูบ่าทีนี้ทำไรพรอดเพิ่งเลี้ยงเพิ่งมาได้มาสำหรับบ่าการประกวดมาเทนเดอรี่บ่าบ่าบองมนุษย์เต็กบ่าทีนี้วัตเตอร์เมียนบองปงเรียนมาตุสเนกชนขึ้นทาวิลบ่ามันเต็กจะวิลมันเต็กจะวิลมาได้ก่อนนะเคยมาปนยื่นแค่สนาตามการไลฟ์ของวีลเลยคนนี้นะแบบวีลเลยคนนี้วีลเลยที่โหดหมวยเนี่ยมาของมันวีลมาช่วยคอนโทรลทนายอายุปุ่นอายุเวียนนี่พอยื่นถึงอัคนีถ้าเป็นมันยื่นมาไปยื่นเลี้ยงบอลแหลกหนักสตองด้าไปเลี้ยงบอลบาลเตะมาไม่บาลก็ได้เป็นมันยื่นนะมาบอลสวัสดิ์ชุกกระโปดมาจุ่มเรจิตมาจุบารังกรมนาได้ใช่โอ้ถึงได้กรมจำเริ่มชิดกรรมเชื่อยืนหนึ่งบ่งบ่ากรมจำเริ่มชิดกรรมเชื่อมายืนบ่าภายในบาดแทนเลือดนะมาจุบจมวยหนึ่งอ้อยดาวผมบุญบารังบ่าอ้อยดาวผมบุญบารังบ่าจับไปมองปีรัสเซียต่อเติมบ่าถึงไอ้นี้บ่าเนื้อไปหุ่นกีฬาทานจีดโอลิมปิกบ่าเชิญมาบุญยืนบ่าเมียนบ่นองจังชูรุ่งเดชนะอาจเชิญชูรุ่งเดชนะตัวโดยมีการลุ่มสมบัติและในสังไซด์สมบัติเป็นจุดเทียดออกสมบัติเทียดเชิญมาบุญยืนบ่าเตยบ่าเซนิจังมีน้องจังโจรุ่งเดชนาฟต้นบ้านชื่นจากออกที่นี่นะมาคอนโทรลบางเทียการเชื่อมาเยอะมาเชียนโจลซีเกมแบบพี่ปอนไปใบคำโอ้นี่ไงขายพรามนี่หายไปเลยมาเยอะแบบขายอุสเปียนี่หายบ้านขายอุสเปียนี่คือยังแบบโจลซีเกมไม่บ้านจังยังโจลเลยติดชัดการเชื่อมาเยอะจากออกที่นี่บ้านฟาชิมุ่ยนี่จุ่มเรือจีบารังนะไปประตูสังเกตุสำหรับโชมานิ่งเมาปะเฮยอัตมันบ่าโชมานี่อัตมานเนื้อเนื้อเป็นยี่ปุ่นนะอัตมานเนื้อเป็นยี่มาบ่าเฮยเนื้อกระพุ้งแช่งนี่บ่าประชดละมาไว้มาจงจับน้ำระบอกนะบ่าก่อนอ่ะพี่มาซ้อมไหมนึกการประกวดเวียอันไหนแช่งปลาไหนแช่งยมอัตมานเนื้อบ่ายมเติมเป็นเป็นพี่มาซ้อมไหมนึกเติมเป็นเป็นจะไล่คู่หมัดช่วยนู่นนานามวยระบุลพ่อแม่ระบุลระบุลเนื้อเป็นแม่ระบุลเนื้อการงี้ต่อครูเนื้อเป็นถึงบ่าก็ล้างเติมเป็นเป็นบ่าล้างเติมเป็นเป็นให้นามวยจังเติมนั้นโอนโอนก่อนประกวดนี่คือประกวดแช่งแช่งปลาแช่งยี่ต่อจังยมอัตมานเนื้อทีอะไรนี่มายืนมาจูบชมวยนั่งชนะพัชนะวิ่งบ่าชนะพัชนะมาไล่จูบไปมาเจอแต่ละจังกังทาครมนาบ่าครมนาเมียนสมานเพียบโยชิอยู่เนี่ยบ่าเลือกเพี้ยนบ่าตัววันชีลพีนะบ่าจะมาครมนาตากระพงกระไล่หรือกระบอกดิบูบ่าสำหรับพาร์คเกอร์ดีไว้เลยกระลาเขาเลยผมวิ่งไว้บ้านนะบริมาเยอะมาไว้บ้านนะบ่าเมนเลยสาวเนี่ยมาเนี่ยเทียบได้ถึงหลอกบ้านเทียบโอสานนะมวยใสไว้มวยเทียบก็ตราแวกอะไรโจสเวอตมานตีโอ้ยอบหล่อเนี่ยนะแบบอบหล่อนะไปไปมนุษย์เชียนตาจมหล่อจับนางปีจมหนักโซนเลยขี้บาเตอร์บานาคุดหล่อเราจมหล่อเคยยังไงบ้างมองมาเล่นแกปโอนมองมาไวมอนมวยบ่จีบเลยตามไทยตาเชียวเมียนฮาวทาชัยทาชัยเต้ชมฮาวบองชัยนะบองสมุทรหักก้นบ้างอะไรที่บองเอ้ยอะไรที่การปราบปราบซาโอ้นักบังซีบาเตอร์ไฮอันนี้สำคัญกรมบ่ากรมกับฟงกับไลท์มีนดังสมัติเพียบมีนดังหลับไปเปรย์มันยังบ่า
ตัวเจ้าบรรทัยสมาร์ทเพจก็มีระเบิดก็มีโอ้ช่วยมานะมาช่วยมาถนอมแต่กระไรลูกคลังเพจเจนกระไรบาดเฮยบ่าคลังเพจเจนกระไรบ่าคลังเพจเจนกระไรออกนะบองตาสายของมุ่งหนึ่งเมานิฟตาสายไปเลยบ่าแต่ละนี้ลูกครูสมทบการนายนอมติ๊กบ่าพอดอลบอดไปซอดติ๊กชั้นบ่าแน่บ่าจังเลยสำหรับทุกสถานกิจชนได้มาชมรวมเทศนาลายหายบางสัญจรมีน้องชมรวมเทศนาชื่อมาตั้งคนนี้นะบ่าชื่อมาตั้งคนนี้บ่าได้ก็เพลงหลังเงี้ยนี่นะบ่าหลังเงี้ยนี่อู่ออกครั้งอ่ะหลังเงี้ยนี่จังบาลโต้จังบาลเตี้ยบ่าชอบเลยหลังเงี้ยนี่หายบ่าภายในบุรีบ่าภายในบุรีบ่าเล็บระมุ้ยจังแก้ประตูบ่าจังแก้บ่าดูสวรรค์นี้ประตูประตูจังแก้บ่าประตูจังแก้เลยค่ะนะประตูจังแก้ล้อประมาทล้อแต่ละก้อนเล็บมวยทางกระพงแต่ละล้อยังเคยก้อนเล่ล้อประมาณครบถึงสิบมวยเนาะเป็นล้อแม่นมาล้อแม่นมาโอ้ยถนัดประโจนบอดิโบเล็บมวยเลือดได้สารนะมาเล็บประมวยบอลประโจนเนี่ยมาถนัดเตวินฉลองบังนิดฉลองมาวิ่งมาตะไห้มาเนี่ยบังประโจนอย่าโยมามาเล็บประมวยที่นี่ไปที่ไหนเอ็มนะมวยใส่บาสสุดในประเทศแล้วนี่ยังมันต่อแต่สถานการณ์ประกวดในขนมเซตีปีเซตีปีโอ้ยเยอะกันยามรอเหมือนเต้นถนัดประโจลร้อนนะบาสนี่จะเป็นเลือกเอากีฬาเขาทุกแน่บาสเล่นถนัดประโจลแล้วกีฬาเขาเล่นผมบุญเล่นดอกบาสเล่นมาเว้งบังประโจลเว้งก็บาสเวทมันโอ้ยรังมอมนะบาสกีฬาเขาเนี่ยไวทีนี่สิจงลิงเกลียวเฮ้ยเอ็มไม่เด่นกีฬาเขาเล่นประมุ่ยมันจะสาวมันมันทีมันมองไปมันยังมันจะสาวมันมันทีนี่โอนใส่ร้อนนะบาสนะบาสร้อนนะบางไม่กับคนไฟบางแน่บางคอยตีตอนคอยมากรอบตีบางจังไฟต้องไปใส่กีมวยเหมาบางตอนคอยมากรอบตีบางกันละก็เลยประมุ่ยบางเมื่อเธอกายสามเจ็บกวดรุ่งมองเหม็นเต้นสำหรับทางกับปงกันละอย่างนั้นยังมือทำจัดสไลด์ใช่ไหมบางเหม็นแต่ซ่ามาจมเพียงบางมาจมเพียงก็ตีบางยังมือทำเพียงจัดสไลด์บางโอ้ยไฟตึงนะเจนไกรเจนไกรอะไรนี้เป็นตัวแข่งกับปงกันละนอนมุมตีไรนอนสติปีนี่บ้าพุ่งไกลล่างผมเปิ้ลไล่ไปมาเยอะมากผมเปิ้ลไล่ประโซนเนี่ยมาในถนัดโอ้น่ารอนเตอร์โอ้ยเดี๋ยวถุงลมมันเนี่ยปลาเซสันเหม็นเช่นมันมาโชว์โลโยบายมาวินปลาสมัครแสดงมวยที่สมัครเอาอย่างเละอะไรลุยเลยลุยมาโยสบายบ้านเนี่ยนี่หลับโอ้เหม็นเช่นรอนรอนรอนสบายบ้านฉลองมาวินน้าวอะไรสบายบ้านมวยมันมาโชว์มวยที่เด็กหลักก็เลยขโมยไอ้ยาโอ้ทองกระจายกระเทียมมาใช้แบบรอบนี้เอาคนใส่ยังอะไรกับมวยอะไรประตูมวยประเดี๋ยวมาสำหรับแข่งบอลอีโบมาเลี้ยงอัดปั้นกระโจนเลยมาแล้วก็เลยประมวยอะไรเลี้ยงพระมารุ่นกระโจนเลยยับไปมาเว้นโอ้ยนะแก้วเว้นโอ้อาจารย์ไม่เด่นโอ้เนาะไหวเฮ้ยนี่สมัยปั้นมาพระโจนลีโอสมชายนี่แหละเขาเลยมวยมาขับหน้าสะอาดเอาอยากมาเป็นมากรายตื่นเฮ้ยเออพยาบาลเทียดรีประมุ่ยโอ้ว้าวเจนกันพยาบาลเจนกันช่วยเคลียร์เออมาเป็นช่วยเคลียร์บริเวณเออโอ้ยรอมาเป็นเด่นมาในขนมแหวนนี่ยงจะซาเกล้าคอลีบุ๋มบุญมาเล่นบุญสเวย์มาเชนเคราวินมิ้งวันนี้ก่อนสเวย์มานะเหมือนสเวย์เชนเคราวก่อนสเวย์บ้าเจ้าก่อนสเวย์มันมาก่อนเรื่องมอมรอเหมือนเดิมมาโอ้ยสเวย์รอเวลาก่อนเรียนบุญแบบกำลังมาแล้วคืนนี้แบบขโมยปนสเวย์ถือมันรอเหมือนเดิมไงนี่มาในสเวย์เตอร์รอนะโอ้ยจะลุยมาลุยสิเด้อ่ารับประโจลนี่เล็บระมุ่ยไวปลับเดียวสวยมันเออตาวินป้ามาวินตาวินป้ามาวินอะไรมาวินอืมตาวินเนี่ยเออสวยมันน้ามาวินเนี่ยป้ารับมาวินตาวินมาไว้ตาเออมาไม่เล่นกับมวยมาดิฮึบโอ้สวยมาดิฉลองเด้อไปยืนเอ๋มวยเนี่ยเออมาเนี่ยมาไปยืนเต้าวิ่งเต้าวิ่ง
mau vinh ấy, tao vinh đấy. lên mũi bay mày ăn gì thế, ăn gì thế? À, tao. À, mau vinh. Ôi trời ơi, chưa ăn phần này mà trên cái này đây. Ôi, hay ơi. Chua chất na, rồi vẫn chua chất na. Ba, để xong xong ra, phải chạy cái tê. Ba sân rồi mình hot đây, mình. Ba. Tao hỏi mau mau hỏi tao hỏi mau mau hỏi tao hot mà mẹ sân. Ba, phong phong lên ba xe grab lên ca, nhị dùng lên bọc mình sẽ sang ra xong mơ mày lên nhé ba. Đã lấy tên sản phẩm to, bởi vì tên sản phẩm to lo mươi lắm, bởi vì nó chui sai cái đấy là chui sai phần này mình sai chẳng ngọt phụ quát đấy nè. Mà sai lươi tên chất phụ quát, bởi vì nó mà sai lươi tên chất phụ quát đi. To, bởi vì to. Xe tao ngọt khí, và xe tao ngọt khí, to. Là khi ông đi bà sai, để dễ trăng chế, bà đáp chế dương là gì, bà chế dương sao. Bà chế dương sao. Ai bảo bom rồi mình sẽ ra sợ bay chụp vui cái đấy đó mình chụp rùm xe chụp đẹp cái to phong thái nơi cài cặp bông trắng bên cam thì cà khuôn ba cà khuôn để cây la nó phải mình cây la mình tha ba treo mình tha ba tốt mình tha bọc bùn ba mình tha lột tẹt lột đấy đi ba ôi xin ba lo ta phải to tiết phải to tiết ra tiết phải mình phải to tiết ra tiết ba để cho mình nhâm anh cho vinh lo và đi lên mà bên vậy già chào mọi người hồ tơ tiết ở ba c t ô một cái ba ta một cái ba ta hai là đi fan càng bò để bố và cặp bông trai ba sải hồ hai ba sĩ ba pi là con đi pi là bò đi bố tới hai lò bên trên mà chơi thôi nè nè ô chơi ba đi cái là con đi pra môi là phần tư bo đi bô và phần tư bo đi bô mà nói bốn bốn cho băng à là cho băng chết ở hai à là vị tê mà cầu thiết mà cho cả nhâm đó cái là có đi bốn cái nhâm đó ô đào bàn vào bình mà cho bàn tiết thì lươn bình thân nè lướp quay trên cái mà đã chú rung ra sài mà cái là có liền mùi quay trên cái mà cầu đi quay trên cái บาสราเทนี่คือธนาประชุมสักษาไปมาที่มาธนาประชุมมาธนาประชุมว้าวเนี่ยธนาประชุมนักมันประชุมมาเวงมาลืมนี่เล่นดอกมวยควายปลดตะเคียนสวีมันอย่างสะอาดมาเวงทีเต้าเวงทีมาเวงเอาไว้ปลดมาที่สวีมันโย่ช่วยใจบาลบาลสะอาดนะมันเนี่ยสะอาดเหมือนเดิมมาเยอะบาลบาลมาเวงหลับเต้าเวงเนี่ยจนตึ๊ดเฉินมาเวงเหรออาทิบ้านี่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 จบ้านสุเพบ้านสัตว์ฟาซีเอ้ยเอ้ยเมย์ชนะมาวิ่งมาจูเลยมาลองบ้านนี่บ้านจะวิ่งบ้านสุเพบ้านบ้านมาวิ่งบ้านโอ้ยได้จะแก่ปัดได้จะแก่ปัดปัดตุ๊กไอ้ยจ้าเดี๋ยวแสดงมันต่อเอ้ยบ้านมาจูย่าเลือกไอ้สัตว์มาเนี่ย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 โอ้จะรอดมาเจ็บปันตัวกางกระโปรงตะลายจะได้เอ๊ะแฟนกระโปรงตะลายเฉยนะกระโปรงตะลายมาแฟนมาประดับนะแฟนมาบังมาเจอโอ้ยดาวละมาหลอดทีตัวประมาณนั้นบังประตูมือประตูอัดเคยมือประตูอัดเคยทีไอ้ยะโอ้ยไว้มาไว้รอมันเส้นแน่ไก่บ้านเดี๋ยวบ้านวิ่งไอ้เลี้ยนึกตัวปลับอัดจะลองไปเลยทีอัดจะลองไปเลยทีแต่ยังสนามมันโตมาเทศนามันต่อเทียบเรียนไม่ได้มาเทศนามันต่อเทียบมาทุ่มสมิงมือจังแกงนะครับมือจังแกงอันนี้เต้ล้อมันเต้เนี่ยน่าไปโจ้เจงกระไรได้เลยว่ะฉันเอามันโจ้ไปเจงกระไรด้วยมาเป็นตู้
bình thuốc bò để bố bẩm bay á, bình minh mà bình thuốc bò để bố bẩm bay, ôi sự vui lo nè, lo mà với oxy thế, vô vô đờ nè, mang cho bên, mà bên, mà pa xe này pa xe ở đây cái là coi lấy đập răng vay để cho sự vui tiết, mà mang mà bên, oxy lòng xe, mà bình thuốc bò để bố bẩm buôn, ram buôn đập môi. Ba bà bốn đập môi bà lan chết toàn này bà khang bò thì bò lan chết toàn này bà cái đi lên của mang cú lên bật nắng tầm mà cú lên thế đẹp đại pro đấy nhá đại cú đi tận năm chơi phi lịch môi lịch phi cú đi ba nay là nghe nay là nghe mà cú tiết và là nghe mà cú tiết cứ nay bỏ rót làm chơi phi lịch môi lịch phi đây ba ba bông à chơi cầm toát và cầm bông thông mà sơn say ba lại cho sơn bàn to thế, phơi bên cho sơn bàn to thế, lại cho sáy sáy, ăn bàn mờ cả mình để, ăn bàn mờ cả mình để phơi mình chứ. Ba bông à phân, ba đi, ai ơi chưa thưa nó, ba ai ơi chờ chờ lo mà với bà mang được phá, mà với vay, ăn vay thế, bò nó bò thưa nó mà chôn thưa máu nè, cái là có liền mũi tùm lăng đọ lo. Bạn mà chơi mà cào ơi, mua cái cào vô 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 ba tiền này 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 này, cái là mua chắc là lo chăng, cái là có điện mua, chạm bàn bàn này, đây cái là có điện mua còn nhặt đọ con cặp bán, con sủi bao cặp bán này là có điện mua này, ba, cái là có điện muốn nó còn lo đây, chơi cào không lo nè, ba này, ơi vô thằng nọ bàn á, đau mình chơi lòng tê, cái là có điện muốn đau mình chơi lòng tê, ba. Bà sĩ bà mập đi là coi lấy phần môi rồi bó thơm bông thật lại nè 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 lo mình tên bà anh bà chôl vay tập phân mà tầm ứng ô sợ vay bán đi ô chà mày đè là coi lấy môi chú chà mê đấy bà đi mà chú chú chà mê đấy là coi lấy phần môi của bông thật lại đâu à xong mà tập hiếp miên nữa bà đi mà à nè nè vay tơ vinh tiết ô nè chạp làm chênh à mà anh chênh vay ơi anh chênh vay ơi nè ơ dạ đã chạy ọt này vay chào là bó chứ chứ không chở này chạy ấy đi ra cái vai trò luôn á người là coi liền mũi mà em mình ấy đi à sơn bàn to đấy từ sơn bàn to tiên là sơn màu nè ôi sơn lòn nè và sơn lòn nè cái là co lê cùng buôn à lê cùng mũi và lê cùng mũi rồi bỏ cặp bông tơ lái cho lòn mình tên bật tung tầm mít đi là riêng mà chơi chạm mới nhưng mà đây cầm lắng à mà cầm lắng là vay cặp ban ngắm mắt cặp ban sơn cặp ban này mà sơn màu kia đó đó là mà tầm bông ngọt chạy khôi đi ba vô này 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 nó bị chơi vinh ô này cà phê thổi lo mình tên bạn bạn bị chơi này giọt bạn vinh thì là coi lấy pram phí vay vay chối số vay bạn thì là coi lấy cũng mới được số vay bạn mà vẫn chẳng ai chó mà này mà ấy đấy mà bạn mà vẫn tiết lên này bạn bị chơi ăn xì tê đại chơi ăn đại tiết ô này trên cây ba tay nó không phải chơi cái tê mình trên cây ba xe thì còn cái đấy mà xe chắc ba xe chơi quý mà rung hoàn ba số sấy ôn bà này sẽ bán tế ô chỗ thằng nọ đi tổng rung thằng nọ lo mình tên nè bà này ô wow cho nhấp bà sẽ xả ra bà rõ để xả nè mà anh ăn phốt này tế nhé lì còn muốn chương khổ lo chân môi tiết bà dô bàn ý à bọc kìa bà trời ôi xả đây bà rõ đi bọc kìa bà không thấy này có phong chân năng à bà nào phong chân năng ôi nào phong chân năng ôi xử bí xử bí đó là xử bí mà khá rộp đi mà bà sẽ bị lo chân sạch với thiết anh ra lùi xì nè ai là con lên đọc mùi lùi lo mà lùi lo lùi lo mà lên bò đi bô ôi sẽ bị lo mình thế chờ lo mà vinh chạp nặng tao vinh sẽ bị màn tiết chờ lo mà vinh tiết tao vinh ôi sẽ bị màn cái lắc khó lên bà màn thế nào lo bê mà vinh chôl bà bà chôl anh ra thằng nọ ơi ôm bọc khả mũi ôm bà chạy tôl và dọc màn ô nè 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 ông tơ vinh thoát tay nè hai nè lực trù giờ ai cũng đang chạy tao à con sao mà khót nè à lực trù à ở đây sẽ làm bàn top đây mà thu sẽ lấy cái chân bà ăn chặt nạp phụ ơi bà sẽ là nhóm miền ta và cốt bàn top ăn miền bàn kẹt tê ô và hiền sụp hà
บ้าสนามสนาเตยทางนโยสนามสมัยประกาศกรรมที่บาลเตียพ้องบ้าประกาศกรรมที่กีฬาบาลเตียพ้องบ้ายืนยืนพรึงบ้าพรึงสมัยที่บาลเตียยืนออกนี่ประตูเตียงประตีบ้าประตูเตียงประตีของคนนะบ้าสนาดาริพอดเตยบ้าทางนโยสนามสมสนาเมียนวิสัยบาลเตียในขนมสนามพ้องแล้วสิบ้าพิการบอริโบโอ้ยใส่ทางได้หรอไว้ได้เราเว้ยโอ้สวยบ้านนะบ้านมาเจอหรือกลับไปเลยบุ้นได้บ้านเราเว้ยเออเตาเว้ยนะเออมาถนอมสะอาดเมนเทนอาจารย์ถนอมมาเจอหรือกลับไปเลยมวยโอ้ยช่วยอัดบ้านเต้อ้าวช่วยอัดบ้านเต้อ้าวช่วยเรื่องเทศนาบรรโตปริมาณยิ่งกับเสียบรรโตตาเสียบรรโตบัดเต็มตัวล้านมาสุดได้ลายสะท้นแบบสุดเลยนะบาลายสะท้นนะคนสำหรับการชุมเดชนาคนเดียวกันนี่นะบ่าประเด็นนี้เลยนะมาคู่หนึ่งทีแต่น้ำชีลิพิลิมวยแบบคู่นี้บ่ายิงเชิงทางสำหรับทางมากระพงกระไรตู้เหมือนเดิมมาตู้หรือไม่ละเมาะมาตู้เชิงทางบอดี้โบทิ้งแล้วได้ก็มีสมัติเพียบล้างนวแวะบาลามาแวะแต่น้ำชีลิพีนี่หรอให้สมัติเพียบประคอดด้วยก็มีหน้าประเด็นมาเยอะหน่อยสำหรับกำลังเลี้ยงประคอดเชิงทางหล่อครั้งนะบ่าเตียงกาบังบาลเตียงกาถนอมสวีบาลเชิงกระอมปัสเซมีนมากระเพลตาทางกระพงลายจ้ะตาทางกระพงลายหล่อปริมาณยังแบบจังหวัดเล่นเตะสมรงชันแบบชันเชียงบอริโบไม่ได้อยู่ในการจัดสรรยุบเลยไหมอยากการเชิงที่โดยสารชมก่อนเธอแต่สกอลป่าผู้คนพ้นใครนี่ได้อะไรจะสามันต่อเสวานี่เมามันฉลองเต้กีฬาคอลีประมุนแบบไวซ์รีมันฉลองเต้เล็บบุ้มบุ้นแบบไฟสีเตยแบบทางบอดี้โบว์วิ่งไปกระโดดเติมมองนะเฮ้ยเจ๊ขยันเล็บบุ้มบุ้ยเล็บบุ้มบุ้ยไวเหรอไหลได้ก็ไม่ได้เล็บบุ้มบุ้ยได้สวยบ้านบ้านโจลมาโจลมาเลยสิบทีกันแล้วก็เล็กประมุ่นได้ตะวัดพังมาโจกันยามสารมาเลยทะเลาะประโจลโอ้ยแล้วครับจังไงมาแล้วครับก็ต้องจังไงอย่าจังไงจังไงแต่ไงเหม็นจำลือกระดาษเลยที่มาไงเติมตะเรียนนั่งไงเติมตะเรียนที่มาอะไรสบายปีกันแล้วก็เล็กมวยแน่มารอเหม็นเทนโอ้ยรอเหม็นเทนมาครับนี่โอ้ยปีกันแล้วก็เล็กบุญนะสวีมาโอ้ยฉลองเตวิ้งดอลล่าจุ่มชนะกูนี่จุ่มชนเป็นเต้นเออเยอะมันไอ้ยาๆๆๆอยากถนอมประโจนเต้ชิลงไหมเจนกระไรเออเจ็บแปลงเทียบมาไก่ละคอเล็กมวยเจ็บแปลงเทียบเลยโยบาลเจนกระไรเหมือนมึงเนี่ยมาเจ็บแปลงแต่คอมันเยอะคอมันเช่าแบบเช่ามาไก่ละคอเล็กมวยเนี่ยสวีมายหล่อนายโอ้จังไรจะต้นละได้ยังโยบาลมาไปประโจนเนี่ยโยมาเว้ยไว้โอ้ยมาเจนไกรเจนไกรตาไฮปันตุแข่งบอริโบดับประมุยมาปันตุบอริโบดับประมุยมาเลขประมุยนี่สระฮะมาเลขประมุยต่อเสวะเตอไว้เตอไว้เจนไกรวะเลยโอ้ยเลขกับปันนานี่เอาไว้เจนไกรปืนมีมาเลขปันเลขมือแฟนๆกลาพองเจสนาเออเชนกระไรตาเฮ้ยแบบสวีเชนกระไรตาเฮ้ยอะไรนี่สวีปีกีฬาคอลีดับมวยเป็นมันเอาเมื่อไปมันยืมแบบสวีกีฬาคอลีดับประมวยเต็มแน่นะมาลีดับประมวยไปหล่อนะไอ้ย่าโจกันยำมือกันยำตุ่มรุ่งหล่อมือกีฬาคอลีดับมวยถ้าตุ่มรุ่งก็จับกันยำถนอมสารนะมามาลีดเนี่ยไว้มวยพังไปมาจ้าเฮ้ยไว้ได้จ้าเฮ้ยไว้ได้จ้าเฮ้ยหล่อนะมาหล่อนะย้ำทับเพจแฟนทับทับแฟนเพจ S N I เฮ้ยอาคุณโอ้โหช่วยปัญญามาครับช่วยบ้านได้โอ้ยรอไม่เต้นขนาดเตอร์ตีขนาดเตอร์ตีในเชิงกราวเวลาเขาเล่นมวยร้อนนะเล่นดับมวยเล่นกับมวยในเชิงกราวร้อนนะตาเป็นไซคือขนาดโจเล่นมาลองมาในสนามมันโตสวิตโอโยสวิตรอกลายบ้านโอ้ช่วยบ้านเต้แหลกบอกเขาเฮ้ยขโมยไซ
ป้าแล้วได้ปันตุป้าปันตุป้ากำปองตะไลมาไปปีได้มาไปปีตอนดับผมเปิดโอ้สบายมาทุนนะโอ้ตาไว้ขนาดเอาสะอาดเมนเทนพนักประจุลดากระพาเลยผมบุญเนี่ยเนี่ยมันไอ้เจ๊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 งานเพื่อลบตัววิ่งมาโชว์กันยามสะอาดนะมันประจุลตอนนี้ใจมันประจุลตัววิ่งแต่ยอมมันฮะมันมาวิ่งน้ำมอสเชิญตุกยูตุ่มร้องดอกสะอาดนะไอ้ละคอเลยดอกป้ามุ้งดอกล้อนะมันจะใครเอ้ยยะยกมันโอ้กำลังเลยบุญมาใครมาสารเชิญใครมาได้เชิญใครมาได้มันตัวดาวผมไปตัวละไปปีแล้วหายโจกันยำเล็บบานมาวิ่งล้อมเป็นเทนนี่ยะบอลจะกร้อยโอ้ยบานมาวิ่งแล้วบอลอ้าวไก่ฟาดบานยกบานวิ่งโอ้ยจมรุ่งทางกระโปรงลายรอเฉยนะบานมาวิ่งนี่บานประโจนมาวิ่งไอ้ยะถนัดบานบานมาวิ่งมาโจบานทิศโอ้ยโย่จะบานดอกเอ้ยมาบานมาวิ่งทิศอายุดาวสมนันมาตายประตูมาไปไปมาไปไปบ้าพวงกระไรมาหน้าเฮ้ยบ้าไปไปยะบ้องบ้าพวงกระไรมาไปไปบ้าบอได้โบดับผมไปบาเซ็ตมึงกันนะใช่เนี่ยกระพงตะไลใช่เนี่ยบากระพงตะไลใช่เนี่ยบาเชื่อมมาดอตีลินเอ้อโอนเคยเรียงมือเรียงปุกปูล้อวะเรียงปูล้อเรียงไอ้หลังเคยไม่เนี่ยแต่ถนนทางไม่เนี่ยถนนลาคอไม่เนี่ยตัดน้ำมัดจีไอ้ถนนไอ้โชว์ถนนตาบุญช้างตากระลาคอได้ไหมไอ้ตากัดมัดแถวแถวแถวไปถ้าเซฟเซฟสนามบรรทออไปไม่ได้เซฟสนามบรรทออาสิบานเลยจริงพี่กันแล้วก็เลยดับมวยเนโอ้ตระฉลองเดวินไปอยู่บ้านมาเออมาไว้กล้าช่วยมันช่วยมันตีมาช่วยมันตีอะไรในปันตุมาปันตุคางมากระพงตะไลเซตพอยต์ได้นะมาไปบูนตัวเราผมไปเซตพอยต์ได้โจโอ้โจยังโจมันถนัดมันตะวิ่งโจทีดโจมาไวตะวิ่งโยมันโอ้ขยำตมรงหล่อนะมาวิ่งเลยโจมันทีดฉลองตมรงมวยทีดมือไวมวยทีดมือเชิดกระไรมาได้เชิดกระไรไอ้ละครเล็กมวยว่าแล้วสิวิตเตอร์ล้อมันเทนในตระมาวิ่งโยบานมันกระชูลตระมาวิ่งระกาลิปมุ้ยแต่กระลาการณีจะล้ำมาเชื่อใจนะแต่จะล้ำแต่กระลาคอลฮดแต่ละกระลาการณีว่ากระลาการณีไอ้เจ๊เจ๊ตาตระกระชูลไอ้เจ๊เจ๊กำมกแล้วว่าว่าไว้เป็นตัวไล่ป้าปันตุ้มไฟให้ปันตุ้มไฟให้สวยตายเตี้ยอะไรนะว้าอะไรนี่เจ๊ชุมเนี่ยในกระนองมาเซตีพีบานเจอกระพงตะไลจีได้กระพงตะไลโยชิเนะได้ปันตุ้มไฟแปมตุลภัยป้าไฟแปมตุลภัยโอ้ยตายมาเชื่อใจนะสักยังไรกันนะทั้งไงทั้งไงเชื่อผลลีมากนายมาใครตุลสับปีกมาแต่ช่างเต้ตุลสับยังตัดอินเทอร์เน็ตมาดองมาดองมาตุลสับตัดอินเทอร์เน็ตมาดองมาดองนะไปมาเรื่องมาแต่ช่างไงส้มมาเชื่อใจพ้องมาส้มมาเชื่อใจพ้องมาบางคนยึดศาสนาทั้งปีสามสับเทสายสับเทมาแล้วแค่สองสามสับผมบุญเนี่ยมาแล้วทอแค่สามสับปีเนี่ยมาบ้าแล้วยังไม่ให้กันละก็เลยปรุงปีบ้ากันละก็เลยปรีดูชื่อจิตตุ้มกันละก็เลยปรุงปี
มาเล่นเพลงไม่ได้มาชนะการประกวดบรรทออชินจนเราเซตปีใบแล้วก็ล่ะก็มาชินจนเราเซตปีใบเพลงไม่ได้มาสมจูรุ่มเสียทางคนนี้นะมาเสียทางคนนี้ใช้ในแบบพีพีมาดมหน้ามาในมาดมตูตุ่มปุ้งตูตุ่มปุ้งมาสรัดมาเซตมอนมาในมาเซตมอนข้างมากระโปรงตะลายชนะเนี่ยมาพวกตะลายชนะบ่าสันกะละก็กำร้องเนี่ยบ่ากะละก็กำร้องมาตอนน่ะโชว์เล่นดิมาตอนน่ะโชว์เล่นดิยังไปเอ้ยอะไรเนี่ยสมานน่ะมาเลยยังไม่กะละก็บ่แม่งไม่กะละก็ไอ้กะละการนี่ว่ะจิสไรกะละการนี่บาร์โรชันเทศนาการพูดถึงน้องบาสเซตีเซตีใบบาสเซตีใบบาบ้ากระปงตะลายชนะกระปงตะลายชนะบ้ากระปงตะลายชนะกระปงตะลายบ้าลูกคู่ว่าเดี๋ยวค่ะส้มออยเลยจำเส้นหนึ่งทีนะลูกคู่ก่อนเดี๋ยวจ้าแม่นาแม่นาค่ะบ้าส้มมาจับไปเนี่ยบ้าส้มมาชนะบ้าก่อนส้มเวลาคอก็เอาชนะหลักเทศนาการประตูบอลต่อมาเทศนาการประตูบอลต่อในขนมเซตีใบเซตีใบสถิติการละครเล็กดอกเตอร์ตุ้มโอ้ยถึงนุ่นนะป้าสวีนี่ถึงนุ่นจริงสวีมาช่วยเดือดที่ไปมาจังมาสวีโอ้เจ้ารอมันได้ไหมการละครเล็กดอกมันเคยอย่างคนไฟสวีล้อตั้งปีเซตีมุ้ยอ่ะปีไม่เดียวบ่าเคยล้อตั้งเซตีมุ้ยอ่ะสวีจะทุ่นอ่ะบ่าเติมมาครอบปีแล้วลุกในเติมจับกันยังออดปานตีเอ๊ะธนาการกระพงแต่ไล่ล้อนะมาธนากระพงแต่ไล่ล้อแล้วนะมาเกล้าการนี่ในสวีเติมมุ้ยที่นั่งมาเติมพลับโมเวกรอยยังช่วยออดปานตีช่วยออดปานตีนอแฟนเรเซียวเรเซียวเกล้าการนี่เรเซียววรอกระปงตะลายบ้าอะไรจะแสดงมันต่อเทียบเนี่ยตะไว้ถึงนู้นโจกันยามโอ้ยจับอะไรอันนี้มาอัดจลองเตะอะไรนี่การกระปงตะลายกระปงแต่กระโปรตีร้อยปริมาณเศรษฐีใบนี่กระปงแต่กระโปรตีร้อยเป็นตุบุญโซนบุญนะแพรมไอ้แพรมไอ้แพรมโซนอย่าตอนเตะตอนยอเตะมาตอนโยเทประตูแพรมโซนมากระบงตะไลมาโยเลยมวยห้อยมาเนี่ยบอลสมื่นนะบอลมาหายแล้วมันเจอโดยสันไตมาสมัติเพียบไปกีฬาการนี้การกระบงตะไลจะเคยได้โดยเตยตมรงชราญมาเล่นเตยตมรงชราญไอสำหรับกายชาวมาเทียบมาคอดเคยมอมมุนอ่ะตุ้ยมันมาเตยมอมมุนมาตุ้ยจะเป็นไทยมอมมุนคลังครับเรียนมาเจอมาเมื่อแต่ว่าโอ้ยนี่ละอ่อนนะมาเมื่อไกรอยว่ามาเอาเนี่ยล้อนะโยกพญามาใบปลาตะพลุบไว้พลับเอาโยตราไปอ่ะล้อเป็นเต้นเห็นไหมมาเนี่ยเวลาเขาเล็บแปรงเขาปัสเซกเอาถุงลงล้อได้เนี่ยเวลาเขาเล็บมือปั้นไปโจลมาเนี่ยเฮ้ยจ้าบานไปโจลแล้วก็เนี่ยบานเลือกเอาไว้มาเว้นจ้าโจลสวยเวลาเขาเล็บมือกระไรเนาะสะอาดนะไก่เนาะล้อเป็นเต้นมาขโมยใส่เลยกบุญมาเล็บมือปั้นไปโจลนะเล่นกับบุญปั้นประโจนเตี้ยปั้นมาเวงย่าเลยดอกมวยยอปั้นตบลงล้อเลยดอกมวยโอ้มาเวงมาจะแก้บัตรได้จะแก้บัตรจะให้ได้จะแก้ได้แก้ละการนี่เล็กมวยในกระเอาเนี่ยมาได้จะปัดได้จะแก้ปัดเอาไปมั่งมาสิมาโจ้ถนอมกันแล้วก็เล็กดับร้อนนะมาเลือกเล็กดับไปในกระเอาอายุ
ឥឡូវនេះហើយយើងមកមើលកីឡាករលេខ11វិញកីឡាករលេខ11ឃើញថាទម្រង់ប៉ាសេមរៀមល្អណាស់បាទធ្នាក់គាត់ក៏មកឆ្ងាញ់ដែរធ្នាក់បាទចាំមើលសវីវិញមើលបាទចាំមើលសវីវិញបាទចាំមើលសវីកីឡាករលេខ11វិញមកម្ដងបាទលេខ11គាត់កំពុងកន្លែងសវីទៅក៏ល្អដែរអូយមើលវិញក្រោយស៊ីសវីមកក្របទៅហើយបាទយើងចំរឹងរឹងណាស់បាទកីឡាករកំពុងកន្លែងនេះបាទមានការពកអាចដុតដល់ហ្មងមើលទៅបាទអ្នកសវិតទៅមកក្រោបទៀតអ្នកសវិតទៅមកក្រោបទៀតទៅអូយអ្នកសវិតទៅហាហាល្អអូវាយមិនឆ្លងទេកីឡាករលេខ15ទៅដោចូលបាទទៅដោចូលបាទសម្រាប់បាទសម្រាប់សិនបាទសម្រាប់បន្ទូ8 8សម្រាប់បច្ចេកទេសលេខទី1បាទ8ទល់1បាទទៅ8ទល់1បាទ SSD volleyball line SSD volleyballបាទតូចតែក្លឹមមកនឹងហើយបងបាទតូចតែក្លឹមមែនតាតូចតែក្លឹមមែនតាតូចតូចទេបាទមិនដែរល្អនិយាយចាំគាត់រឹងមកមករឹងមកហ្នឹងកំពុងតាយលេខលេខមួយលោតបងឆ្នាំ8ឆ្នាំហើយអូតើកំពុងកលាញ់អូអូអូអញ្ចឹងអូអីមិនណាមានបាល់ស្ទះបាល់ស្ទះតែកាលាក៏តដែរឬក៏ក្រុមហ៎អូដូដូនេះទេហ៎វ៉ាវអូយដាក់ឆ្លងໄວអត់ឆ្លងទេបន្ទូទៀតបន្ទូទៀតនៅបតាមបងប្រុសបតាឆ្លងໄວទូទាំងប្រទេសទៀតបាទប្រហែលឆ្នាំហើយបាទលើថាលេខ1ជាប់ប្រហែលឆ្នាំហើយខាងពងតឡាញ់នេះអូយសវិល្អបាទនេះយកត្រាក់បានចឹងបាទគាត់រឹងមាំមើលទៅដូចទម្រង់ដល់ហើយទម្រង់ល្អបាទឃើញទួយទួយបើតែទម្រង់គេប៉ាសេល្អណាស់អញ្ចឹងវាយផ្នែកទៅឲ្យចូលសវេត្រាក់មកវិញបាទអូអូយអូយអត់មិនដែរបន្ទូទៀតហើយបន្ទូទៀតហើយបាទសិតទី3នេះកំពុងកន្លែងអត់មានទុកមុខទុកមាត់ទេមើលទៅហើយទៅហើយសវេនេះទៅវាយមិនទាន់ធ្លាក់ដៃទេស៊ីសវេទៀតស៊ីសវេទៀតចុះបាទបងអូនស្រីនេះតែមួយនេះជាប់ប្រហែលឆ្នាំហើយ3 4ឆ្នាំ3 4ឆ្នាំហ្នឹងអូអា3 4ឆ្នាំហើយអេស៊ីស្វីទៀតហើយអូយ Super Star គេណា Super Star គេឡាកលិមួយគេឡាកលិមួយនេះ Super Star គេឡាកលិមួយនេះបាទបាទស៊ីស្វី100ប្រហែលប្រកទៅទៀតហើយស៊ីស៊ីស្វីទៀតអូ my god ស៊ីស្វីទៀតអូយស្វីឡើងឡើងលោកហើយបាទជាប់4 5ឆ្នាំហើយគាត់ជាប់បាទជាប់លេខ1ណាតើទៅដល់ស្វីអូយមកវិញអត់អីទេយកបានបាទនេះនេះយកបានបានឡាក់លេខ5យកបានទៀតបាទនេះលេខឲ្យអូយវាយទៅក្រៅស្វីបានមកមកវិញចេញក្រៅចេញក្រៅបន្ទូទៀតបន្ទូទៀត14សម្រាប់បច្ចេកទេសបាទបន្ទូ14ទល់1បាទ14ទល់1ព្រៃមកយើងបាទមិញមិញកាលាករលេខ1នេះធ្វើបានល្អណាស់បាទកាលាករលេខ1ធ្វើបានល្អណាស់បាទសវិមករលមករលបាទមករលព្រៃមកយើងមករលមករល14គ្រាប់បាទ14មករល14គ្រាប់14ទល់1បាទតោះសេះទាំងអស់គ្នាព្រៃមកនេះសេះទាំងអស់គ្នាបងប្អូនព្រៃមកបាទសេះទាំងអស់គ្នាបាទលេខទីចិត្តដល់កាលាករនីរបស់យើងទាំងអស់គ្នាបាទនៅរងចាំទស្សនាការប្រកួតបាល់ទះបរោះបាទបាល់ទះបរោះណាបាទបាល់ទះបរោះនៅល្ងាចនេះចាប់ពីវេលាម៉ោង 2:00 តទៅណាបាទនេះកីឡាករលេខ11បាទរបស់កំពុងតឡាញ់ល្អខ្លាំងប្រហែលបាទសម្រាប់ផ្លែសវិរបស់គាត់ស្វីទៅមកក្រោយទៀតអត់តាន់ខូចទេមានតែស៊ីស៊ីទៀតស៊ីទៀតស្វីស៊ីទៀតមករោសិចមករោសិចបាទតើវាយតើវាយអឺឡោមែនទេណាច់ស្វីទៀតអូមរលយកតែឯងហ្មងមរលយកតែឯងប្រហើយឥឡូវបន្ទុកប្រហែល16សម្រាប់សម្រាប់បច្ចេកទេសសានសម្រាប់សានកុំស៊ីញឹកពេកបាទស៊ីញឹកពេកឥឡូវនេះបន្ទុក16មរល16គ្រាប់មរលស៊ីស្វី16គ្រាប់បាទបាទចូលជម្រើសជាតិបងបាទបងជាងាជាងា
chứ phải chết lên mong phí đấy và mong phí mong phí cứ mất tập hiếp rồi viên là chơi cả thằng rác và chơi môi nâng và rất là ba đi tên em đồng phinh đã tên sản phẩm to tên sản phẩm to có phim được chứ mà rô lên đọc của mùi cửa bay tớ mặc rô tiết cho tớ nọ bài dô bàn và này cái chơi lọc trên cửa bà tiết ôi dàng mà chơi bò đi bô chăm sử dụng bàn hỏi có thưa màn bàn và lấy đếp bần tụ đọc rằm phi tôn mùi tớ mặc rô tiết cho tớ nọ bò về cửa bà tiết cái bàn bà quên chơi lọc và chăm ơ nọ bàn đi dô bà tụ bàn đi chơi lọc tớ quên nọ bà quên chơi lọc tiết và bây ba sạch đã phá lập tớ quên bà giang mà vinh ôi ôi bà lo mà đền bà đi lướt sẵn á quay tới cái rau như cho sửa về bàn luôn ở xì bà tới hai là khó lịch đọc sửa về bàn là bàn tì hay là nì mà rô là mình phí phôn là xảy lịch đọc mùi bàn trăm thái bà mát đọc rằm phí cửa mà rô đọc rằm phương cửa bà đi sửa về màu vinh trên cửa rai hay là nì mà chôn đào và sửa phát sát thịt phí và cái là con lịch rằm mùi cái là con lịch mùi lo vay lo mắt mà mắt lo là mắt đai khôi đi mắt mình khôi đó nha xuống luôn khôi tiết oh my god ôi vi luôn khôi tiết mà mình giờ vô vô tụi bay đi chăm bơ xuống luôn khôi đó tiết mà và vi luôn khôi tiết mình đo ra đấy đây mình ai nha si si ba cái hai ôi lên xuống vi luôn khôi luôn ơi ôm lên ôi cái đây thứ này cái đây thứ ba đây cái đây là không cổ bông lại thưa thưa gì này và lên tôi cố món thì với sai lốt cố của bông tì liên của bạn đi đã lốt cố đây xong ra sân ôi lò nè cũng sấy mà lên rồi lốt cố của món mà chơi một chút ô nè chờ bỏ phân ô ba cái con ra châu mà mình do ban nè ôi bánh bạch chôn bánh bạch chôn bánh chôn tôi vẫn mập phá mà đi mau quên bánh còn lướt ơi ơi chạy con hình mẹn tên hình mẹn tên cái là con cao phương là chạy con xin của màn cổ vậy ba hà ơi đây lần cốp tiết ra về đây lần cốp tiết ra ô nè cốp bạn khỏi tê ô mau chơi mà nhầm ừ vay lo mà cổ đi vay lo anh mau quên lấy bà mua cho màn hả ôi vô bàn vinh, rạ chờ lòng thay đơn vô bàn vinh này rạ ở trên cái rau bàn đi rồi phần tu khang cầm phung tân lạch mà phây mùi tôi là phi cái đó và sử viêm lăng và đa chạp ăn tóc lúc ưu tay kia ôi nó vô chẳng ai chạy tôi rạ màu vinh và ôi bánh đó ôi tôi nọt bàn tí phôn giấy lên của mùi sử viêm là mình thưa bàn lọt nè mà chồng khối mà khối sử viên, mà khối sử viên, tôi vinh. Và sử viên mà trên cái răng bà trời hơi. À lại đây dường mưa, con giấy linh muốn mình không? Và con giấy linh muốn người ta chương cái răng mà khói lo đó. Mà chương cái răng lo đó, cái là con linh muốn đi. Và chứ mơ sử viên mà đâu, mơ sử viên, ồ, sử viên còn linh gì sử viên sốt. Và chẳng linh cá chứ, linh sử dụng. Nó ôi xa xa bên trên, lại màu vinh. Vậy thì cái răng. Ơ thằng nào cái vậy chốt ơ si ba cái phần tư của màn hai mà phải bay phần tư mà phải bay tôi bay mà phải bay tôi bay ai da bò đi bô ấy da chốt luôn phải chào tiệt vậy tôi với nên mà pha ba nhà tròn tê ôi mà phải buồn mà ta hai mà phải buồn mà ta hai mà này sự bị lơ mà đông bị lơ cả chỗ là thằng nào cả chỗ là món cái là con liền mũi mà này lướt ơi lấy cái là con lướt đọc luôn vậy trên cái mà ở chán á ôn say ở chán á và sẽ ba mau bị cầm chỗ cả nhà cái là con liền mũi và lướt cái là con liền mũi lột rừng ở nhà sẽ phải bắn vào vinh phải bắn một cái đeo muối ừ nọ bà chôn
โอ้ยสักมาแต่ให้สักมาแต่ให้มาเชียร์จุดเนี้ยบานเตเล่บักกระมกำปองตะไลตัวบานจำนาตะนาเล็กมวยรอมันเต้นจะได้ลดมาลดกระมมาลดกระมมาลดกระมนี่ใบเซ็กโซนปริมาณมาลดกระมพอได้โบใบเซ็กโซนนะใบเซ็กโซนประตูการชนะจะใส่ใบในตอนคอโอ้ยอาชาไม่ได้มาโฟนโฟนใส่ได้กีฬาการนี้กีฬาการนี้มาตระมาชุ่มโอ้ยเชลัยเชซิมกับพงศ์ตลาดมาเนาะมาเชลัยเชซิมกับพงศ์ตลาดนะไปมาเจอแบบรอๆนะมาอย่าเชลัยเชลัยคนแซนบอดิโบใบเซ็กโซนแบบใบเซ็กโซนมาแล้วนี่ประชาการประกวดไฮกียังตัวชมนาธนาเล็กมวยมันแต่เลี้ยงแบบเชลัยเชซิมกับพงศ์ตลาดบางคนช้าเรียนมาตุสระกันนะบางเชิญชวนลงศาสนาการปรากฏให้สมจิตเชียร์ต่างประเทศมาสมจิตไปลงสมจิตไปได้ต่างประเทศบางช้างก็ต่อบ้าน